హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ రోజు వీడియోలో మనం 350 రూపీస్లో బ్లూటూత్ హెడ్ ఫోన్స్ కొన్నాను. సో అట్లా అన్బాక్సింగ్ చేద్దాం. ఇక్కడ మనకి బాక్స్ మీద చూసుకుంటే స్పోర్ట్స్ స్టీరో హెడ్సెట్స్ అని ఉంది. కింద మనకి ఇయర్ ఫోన్స్ ఏదో రాస్తున్నాయి. కింద మనకి మ్యాగ్నెట్ అని రాస్తుంది. అలాగే బ్రాండింగ్ కూడా ఉంది. సో ఇటు సైడ్ కూడా మనకి బ్రాండింగ్ ఉంది. సో ఏది కంపెనీ ఏం కాదు. సో ఇవి మనకి చైనావి. సో చీప్ క్వాలిటీలో వస్తున్నాయి. సో బాక్స్ మీద చూస్తుంటే కొన్ని డీటెయిల్స్ అయితే మెన్షన్ చేశారు. ఇక్కడ లైట్ వెయిట్ అని ఉంది, 4 hours బ్యాటరీ అని ఉంది. సో అలాగే మనకి మనం మాట్లాడితే సాంగ్స్ ప్లే చేస్తుందని ఉంది. సో ఇవన్నీ మ్యాక్సిమం వర్క్ మనకి 350 ఉంది కాబట్టి ఇక్కడ చూసుకుంటే NFC కూడా ఉంది. సో ఏముండవు. సో బ్యాక్ సైడ్ చూసుకుంటే మనకి సో బ్రాండింగ్ ఉంది. సో ప్రైస్ డీటెయిల్స్ ఉన్నాయి. కిందకు వస్తే మనకి దీనికి 2 hours 15 minutes ఛార్జింగ్ అయితే వస్తుంది. సో ఇక్కడ లైట్ వెయిట్ అని రాసింది సేమ్. సో NFC అని ఉంది. NFC లేదు, మనకి 30 grams అని ఉంది. సో 30 grams అయితే ఉంటుంది ఇది కూడా వెయిట్. సో బాక్స్ ఓపెన్ చేద్దాం. బాక్స్లో ఉన్నాయి చూద్దాం. సో బాక్స్లో మనకి ఇయర్ ఫోన్స్ ఒకటి వచ్చాయి, కానీ మనకి బాక్స్ మీద ఏ టిప్స్ కూడా ఉన్నట్టు రాస్తుంది. సో ఇక్కడ చూడొచ్చు, బాక్స్లో అయితే ఏం లేవు. సో జస్ట్ ఇయర్ ఫోన్స్ వచ్చినాయి. మనకి ఛార్జింగ్ డేటా కేబుల్ కూడా ఇవ్వలేదు వీళ్ళు. సో ఇవైతే మనకి మ్యాగ్నెటిక్. సో ఇవైతే అతుక్కుంటున్నాయి చూడొచ్చు మీరు. సో ఇక్కడైతే మనకి పవర్ బటన్ ఉంది. సో అలాగే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి. సో ఇక్కడ చూసుకుంటే మనకి లైట్ ఉంది, హోల్స్ ఉన్నాయి. సో అక్కడ లైట్ ఉంది అనుకుంటే. ఇక్కడ చూసుకుంటే మనకి ఛార్జింగ్ పోర్ట్ ఉంది. సో మైక్రో USB పోర్ట్ ఉంది. సో మనకి దీంట్లో డేటా కేబుల్ అయితే ఇవ్వట్లేదు. సో లాంగ్ ప్రెస్ చేసి పట్టుకుంటే ఇవైతే మనకు ఆన్ అవుతున్నాయి. సో ఏదైతే నేను ఒక 2 days నుంచి యూజ్ చేస్తున్నాను, ఏదైతే మనకు క్వాలిటీ అంత బాగాలేవు. సో జస్ట్ మనకి 350 రూపీస్ వస్తున్నాయి. సో బిల్డ్ క్వాలిటీ అయితే బాగుంది, కానీ క్వాలిటీ అయితే అంతేం లేదు. చూడొచ్చు మీరు. సో ఏదైతే మనకి మొబైల్కి కనెక్ట్ అవుతుంది. సో ఛార్జింగ్ వచ్చేసి దగ్గర దగ్గర మనకి 1 hour నుంచి 1 hour 30 minutes లోపు వస్తుంది. ఛార్జింగ్ కూడా మనం మ్యాక్సిమం అంతే చేయాలి. 1 hour నుంచి 1 hour 30 minutes ఛార్జింగ్ చేయాలి. సో మనం అంత ఛార్జింగ్ చేసినా 1 hour ఛార్జింగ్ అయితే వస్తుంది. సో క్వాలిటీ పరంగా అయితే యావరేజ్. మనకి బాక్స్లో చీప్ ఇయర్ ఫోన్స్ వస్తాయి కదా, సో ఆ క్వాలిటీ అయితే ఉంది. సో బ్లూటూత్ కనెక్టివిటీ అయితే మనకి ఏ ప్రాబ్లం లేదు. సో ఈజీగానే కనెక్ట్ అవుతుంది. ఛార్జింగ్ అయితే 1 hour వస్తుంది. సో బిల్డ్ క్వాలిటీ బాగుంది. సో క్వాలిటీ యావరేజ్ ఉన్నా పర్లేదు, ఇవి మాకు పనికి వస్తాయి అనుకున్న వాళ్ళు ఇవి తీసుకోవచ్చు. సో కింద లింక్ ఉంది. సో లింక్ యూస్ చేసి తీసుకోండి. సో 350లో యావరేజ్గా ఓకే ఇయర్ ఫోన్స్ తీసుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఈ వీడియోని షేర్ చేయండి. సో నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.